안녕하세요, 지미TV입니다. 오늘은 영상에 들어가는 브금과 효과음들을 저는 어디서 구하는지, 그리고 어떻게 정리하는지, 그리고 그 소리들을 루마퓨전 프로그램 안에서 어떻게 수정하여 사용할 수 있는지에 대해서 다뤄보려고 합니다. 모든 음원에는 저작권이라는 게 있어요. 근데 만약에 영상 편집하실 때 이런 저작권이 있는 음원을 사용하시게 되면은 영상 업로드 하신 다음에 수익 창출이 되었을 경우에 그 수익은 음원의 저작권자에게 당연하게 돌아가게 됩니다. 때문에 이제 유튜브를 갓 시작하신 분들도 현재 당장 어차피 수익이 없더라도 멀리 보았을 때 나의 채널이 성장할 거니까요. 저작권에서 자유로운 배경음악과 효과음을 구하시는 것이 미래의 수익을 보시기에 좋습니다. 보시면 이런 식으로 저작권에서 자유로운 음원을 사용했을 경우에는 달러 표시가 이렇게 붙어요. 그러면 수익이 나 자신에게로 들어오는 거고요. 예를 들어서 저작권이 있는 음원을 사용해서 그 저작권이 있는 저작권자에게 수익이 돌아가는 경우에는 이렇게 달러 표시가 X자가 된 채로 표시가 되고 이 영상에 대한 수익은 음원의 저작자에게로 돌아가게 됩니다. 이때 이런 무료 음원을 구하는 방법은 다양합니다. 유튜브나 검색 사이트에서 카피라이트 프리 뮤직을 찾아보셔도 됩니다. 이런 식으로요. 하지만 이때 카피라이트, 즉 저작권에서 자유로운 조건이 저작권자마다 다르게 설정되어 있어요. 그래서 어떤 사이트에서는 이런 조건인 게 저 사이트에서는 저 조건일 수도 있고, 그래서 유튜브의 창작 영상, 그리고 나아가서 나의 이 창작 영상이 수익을 내어도 저작권에서 자유로울 수 있는지 요건들을 꼼꼼히 읽어보셔야 돼요. 저는 이 부분이 추후에 문제가 될 수 있다고 생각했기 때문에 유튜브를 운영하면서 후반부부터는 이렇게 검색해서 찾아내는 것은 그만두었습니다. 대신에 저는 유튜브에서 자체적으로 운영하는 음악 라이브러리에서 브금을 찾아내는데요. 유튜브 사이트에서 유튜브 스튜디오를 눌러주세요. 그러면 여기 이렇게 메뉴가 많이 뜨는데 왼쪽에 맨 아래에 음악 표시되어 있는 음표 모양 아이콘을 누르시면 이렇게 유튜브 오디오 스튜디오가 뜨고요. 여기에 올라와 있는 음원들은 이렇게 눌러보시면, 이렇게 클릭해보시면 무료로 사용하고 동영상으로 수익을 창출할 수 있습니다 라는 메시지가 대부분 써져 있어요. 이렇게 아예 영상 사용에 자유롭고 수익에서도 자유로운 음원이 있고, 또는 뭐 음원 출처를 명시하면은 저작권에서 자유로운 조건이 있는 음원도 있고, 그런 조건을 여기에 항상 명시해 두거든요. 그래서 그런 명확한 조건을 알고서 사용할 수 있다는 점이 이 사이트의 장점입니다. 보통은 아무 조건이 없고요. 그래도 혹시 모르기 때문에 이렇게 한번 눌러보시고 설명을 보시고 사용하시면 돼요. 그리고 여기서는 분위기나 장르 이런 식으로, 그리고 기분, 악기, 어떤 악기를 사용한 음원인지, 그리고 음원에 대한 시간, 얼마 정도의 길이 음원을 희망하는지, 저작권 표시 이런 식으로 세분화되어 있어요, 카테고리가. 그래서 여기서 제가 필요한 장르나 뭐 악기를 선택한 다음에 그렇게 검색을 하시면 그에 맞는 음악들이 조건에 맞게 나오고요. 그리고 재생을 눌러보시면 미리 듣기를 해볼 수 있어요. 이런 식으로 이렇게 들어보고 마음에 들었다면 다운로드를 클릭합니다. 그러면 다운로드 할 건지 물어보고요. 여기서 다운로드 해주세요. 보통 이렇게 한 번 음원을 찾을 때 저는 3, 4개까지는 미리 다운로드를 하거든요. 이때 저만의 팁은 이 제작자 이름 있잖아요. 보통 이 제작자가 만든 음원이 나의 스타일인 경우가 많더라고요. 처음에 마음에 드는 음원을 찾았을 때의 제작자가요. 그러면 같은 제작자의 이름을 찾아서 다운받는 걸 선호하는 편이에요. 그래야 제가 원하는 스타일의 음원을 여러 번 미리 듣기 할 필요 없이 비슷하게 다운로드 받을 수 있더라고요. 이 제작자의 스타일을 제가 쫓아가는 느낌? 이렇게 하면
다음에 또다시 이런 음악을 찾기 위해서 여러 번 검색할 필요는 없어서 그런 수고로움은 덜 수 있어요. 이런 식으로 마음에 들면 또 다운로드 하고요. 그러면 이 상단에 다운로드가 지금 진행되고 있죠. 그리고 또 다른 거 들어보고 이런 식으로 한 번에 3-4개씩 받아요. 3가지를 모두 다운받았어요. 그러면 이걸 이렇게 눌러보면은 하나, 둘, 셋, 3가지가 다운받았고 이 파일들은 밑에 보시면 파일 폴더가 있는데요. 여기에 이렇게 잘 다운로드가 되어 있습니다. 저 같은 경우에는 이대로 해서 불러오진 않고요. 편하게 사용하기 위해서 루마퓨전 안에 BGM 폴더, 부금 폴더로 옮겨줍니다. 선택을 해서 이렇게 3개 이동을 시켜주는 거죠. 보시면 지금은 제가 자동으로 항상 부금으로 옮기니까 이렇게 뜨는데 처음 하시는 분들은 이렇게 아이클라우드 밑에 나의 아이패드 폴더 밑에 여기 보시면 루마퓨전 폴더가 있고요. 여기 유저 미디어라고 되어 있는 하위 폴더 안에 나만의 폴더를 만들어서 추가할 수 있어요. 유저 미디어를 누르시고 이쪽에 새 폴더 플러스 버튼 누르셔가지고 뭐 부금, BGM 이런 식으로 만드신 다음에 옮기시면 되는 거죠. 저는 지금 이미 있기 때문에 만들진 않고요. 유저 미디어 안에 부금을 누르고 복사를 눌러줄게요. 그러면 이미 이 3가지 폴더가 복사가 된 거고요. 그러면 이제 기존 다운로드 폴더 여기 있는 음원들은 똑같은 음원이니까 정리를 위하여 지워줍니다. 삭제. 이 방법은 효과음을 찾는 것도 동일해요. 검색을 하셔서 효과음을 다운로드 하셔도 되고 아니면 유튜브 음악 라이브러리에서 검색을 하셔서 쓰셔도 되는데요. 보시면은 이 오디오 라이브러리 아까 그 사이트에서 무료 음악도 있고 음향효과라는 란도 있는데 무료 음악이 부금이라고 생각하시면 되고 음향효과가 그 효과음 같은 건데요. 네, 제가 보니까 유튜브에서 제공하는 이 음향효과들은 다 너무 소리가 리얼해요. 그래서 저희가 자주 쓰는 그런 너무 리얼하죠. 그런 저희가 생각한 그런 간단한 효과가 아니라 너무 리얼하지 않나요? 그래서 사용하기에 적절치 않아서 저는 유튜브 사이트, 이 사이트 내의 효과음을 사용하진 않고 그냥 그때그때 필요한 소리가 있으면 검색해서 찾아가지고 다운로드를 하고 그러면 아까 효과음을 옮겼듯이 이 폴더 안에서 이제 효과음 루마퓨전 하위에 있는 효과음 폴더로 옮겨서 사용을 하고 있어요. 뭐 예를 들면 키보드 소리를 검색해서 받는다든지 물방울 소리, 오리 소리 등등을 효과음 폴더에 저장하는 거죠. 이렇게 보시면 루마퓨전 폴더 안에 유저 미디어 안에 이렇게 부금과 효과음 폴더 각각 나눠서 저장을 하고 있습니다. 그러면 이제 루마퓨전을 켜볼게요. 보시면 아까 정리를 해두었기 때문에 왼쪽 상단에서 불러오기 완료를 눌러주시면 이런 식으로 나의 유저 미디어 란이 뜰 텐데요. 여기 아까 정리를 해뒀기 때문에 부금 폴더에서 손쉽게 방금 옮긴 음원들을 볼 수 있게 됩니다. 이렇게 불러온 음원들은 제목을 기억해두고 그때그때 아까 들었던 노래가 이 노래지 하고 다 옮겨올 수 있으면 좋겠지만 기억력이 좋지 않은 저는 가끔 정렬 조건을 시간 순으로 바꾸어서 방금 직전에 추가한 음원이 뭔지를 찾아내는데요. 정렬 조건은 이 버튼을 누르시고 생성된 날짜 혹은 수정일 이렇게 하시면은 제일 최신의 음악이 위로 오게 되는 거죠. 예를 들어서 타이틀 순으로 하면은 이렇게 순서가 이름 알파벳 순으로 바뀌기 때문에 저는 이렇게 생성된 날짜로 하고 항상 맨 위에 있는 최근에 추가한 음원을 순서대로 사용하고 있습니다. 아무튼 이 음원을 배경음악으로 넣기 위해서 평소에 사용하는 오프닝을 이렇게 앞에 두고 부금을 더블 클릭해서 넣어볼게요. 그러면은 오프닝과의 연결이 또 중요한데요.
이때 오프닝이 이렇게 끝나고 바로 노래가 시작되게 되면은 이 장면이 너무 절단된 느낌이 들더라고요. 그래서 저는 오프닝이 이제 끝났구나를 눈치채게 되는 바로 이 정도의 지점, 이 정도 느낌의 지점에서 부금을 시작합니다. 이렇게 부금을 당겨오는 거죠. 그러면 심리적으로 안정적이고 자연스러운 개인적인 느낌이 들어서 저는 이렇게 사용을 해요. 재생을 해보면 이런 식으로 뭔가 좀 더 부드러운 느낌? 근데 뒤에 소리가 시작되게 되면은 약간 끊기는 느낌이 들더라고요. 한번 보시겠어요? 너무 급작스러운 느낌? 그래서 저는 이렇게는 사용 안 하고 항상 오프닝 중간쯤에 소리를 넣어서 연결을 하고요. 이렇게 위치를 잡아주고 이대로 사용을 해도 되지만 들어가는 이 부분에서 소리 0에서 점점 커지도록 하는 게 자연스럽겠죠? 그러면 부금 파일을 더블 클릭해 주시고 여기서 키프레임을 잡아주는데요. 키프레임은 여기 볼륨 옆에 보시면 동그라미 플러스 버튼 있죠? 이게 키프레임을 잡는 건데 이렇게 처음에 키프레임을 잡아주고 살짝 위치를 옮겨서 또 키프레임을 이렇게 잡아줍니다. 그러고 나서는 이 첫 번째 키프레임으로 가셔서 소리 음량을 0으로 잡아주시면 여기 보이시죠? 이렇게 소리 음량이 꺾인 그래프가 되는 걸 보실 수 있을 거예요. 이건 무엇이냐면 처음엔 소리가 0이었다가 점점 커졌다가 두 번째 잡아준 키프레임에서 다시 정상 소리로 돌아온다는 뜻이거든요. 사실 이런 설정은 다른 영상 편집 프로그램에서는 손쉽게 페이드인으로 들어가는 설정값이 있어요. 근데 루마 퓨전에서는 그렇게 심플한 효과는 없고 이런 음향 효과가 다 너무 좀 복잡하더라고요. 굳이 사용하지 않는. 그래서 저는 루마 퓨전에서는 이 음향 효과는 쓰지 않고 그냥 이렇게 키프레임을 줘서 사용하고 있어요. 그리고 마지막 부분도 키프레임을 주시고 싶으시다면 똑같이 이 플러스 동그라미를 눌러서 두 군데의 키프레임을 잡으시고 맨 마지막 부분을 볼륨 0으로 만드시면은 여기서 꺾은 그래프가 이렇게 내려가게 되겠죠? 그렇게 사용하셔도 됩니다. 그리고 이 키프레임을 지우실 때는 간편하게 지울 키프레임 위치로 이 커서를 옮기시고 X 버튼을 누르시면 간단하게 지워집니다. 이렇게요. 그리고 이때 부금을 사용하실 때 주의하셔야 하는 점이 있는데요. 루마 퓨전에서는 영상에 이런 저의 영상 클립에 사람 소리가 날 경우 부금 소리를 줄여주고 사람 소리가 사라지면 부금 소리가 다시 커지는 그런 기능이 있는데 부금을 이렇게 가지고 왔을 때 그 기능이 이미 적용이 되어 있을 수 있는데요. 그건 환경 설정에서 보시면 채널 이 밑에 숨기기 부분이 없음, 자동, 마스터 이렇게 3개의 메뉴가 뜨는데요. 이게 바로 그 기능이에요. 여기서 이게 자동으로 되어 있으면은 만약에 영상에서 사람 소리가 나면 부금 소리가 없어져요. 그리고 사람 소리가 다시 없어지면 부금 소리가 다시 나는 거죠. 왔다 갔다 하게 되는 게 바로 자동 기능인데 처음에는 저희가 유튜브를 시작했을 때 이게 좋은 기능이라고 생각해서 사용했었는데요. 근데 영상을 보시는 분들이 사람 소리가 나지 않는 무음의 영상에서 갑자기 부금이 확 하고 튀는 거죠. 그러면 이어폰으로 영상을 보시는 분들에게는 소리 테러가 될 수 있더라고요. 안녕하세요 여러분, 지미TV입니다. 그래서 저는 부금을 끌어오고 나서 반드시 이 기능을 없음으로 꺼줍니다. 여기서 없음과 마스터의 차이는 없음은 그야말로 우리가 평소에 사용하는 부금 기능을 하게 되는 거고요. 마스터 기능은 이 소리만이 최우선 되는 거예요. 그래서 없음을 선택해 주시는 게 좋습니다. 그러면 이 없음을 선택해야지 영상도 전체적으로 산만하지 않고 깔끔하게 마무리되는 것 같아요. 그리고 이제 음량을 조절해 주셔야 하는데요. 너무 부금이 시끄러우면은 영상 속에 사람 말소리가 잘 들리지 않기 때문에 저는 한 마이너스 10이나 혹은 마이너스 15 정도로 줄여서 부금이 은은하게 들리도록 하는데요. 부금을 더블 클릭해서
줄여주셔도 되지만은 이런 식으로 줄여주셔도 되지만은 10이나 아니면 15 정도로 이렇게 줄여주셔도 되고, 혹은 브금이 자리 잡은 이 하나 둘 셋 이 세 번째 바 있죠? 여기서 음량을 줄여주실 수도 있습니다. 바에서 음량을 통째로 줄일 때는 이 줄에 있는 다른 효과음이나 소리들도 한꺼번에 이 바에 위치를 하면 음량이 줄어든다는 점 주의하시면 될 것 같습니다. 이런 식으로 줄여주시면 됩니다. 이렇게 설정해 주셨으면 브금은 얼추 정리가 다 된 거고요. 보통 유튜브 음악 라이브러리에서 가져온 브금은 1분에서 2분 정도로 짧은 경우가 대부분이라서 우리의 영상에 가득 채워서 브금을 깔려면은 이렇게 누르시고 복사 버튼을 눌러서, 복사 버튼은 이 플러스 사각형 버튼입니다. 이런 식으로 눌러서 끝까지 채워주시면은 간편해요. 이렇게 총 길이가 13분까지도 바로 채워지죠. 그리고 만약 효과음을 추가하실 때는 브금과 겹치지 않는 이 아래의 바라든지 아니면 이 위의 바 쪽으로 추가를 해주셔야 합니다. 상황에 맞게 그때그때 어울리는 효과음을 넣어주고, 효과음 같은 경우에는 파일에 따라서 어떤 건 소리가 굉장히 크고요. 이런 식으로 크고 어떤 건 또 소리가 작으실 수 있어요. 그래서 영상을 살짝 재생해 봤을 때 이런 식으로 앞에 파일이 소리가 너무 크면은 이 왼쪽 바에 여기가 음량 크기를 보여줄 거거든요. 재생해보고 이렇게 피치가 너무 빨간색까지 올라간다 싶으면은 이 음량 파일의 소리는 줄여줍니다. 이런 식으로 줄이면 이 소리도 보시면 이렇게 음량이 줄어들게 되죠. 너무 그렇다고 효과음 소리가 작으면 또 음량을 높여주시면 되고요. 그러면 영상에서 소리들이 조화로워질 겁니다. 자, 여기까지 제가 브금하고 효과음들을 어떻게 정리하고 사용하는지 알려드렸는데요. 처음 저의 영상들은 음량이 너무 제각각 놀아서 엉성했었던 기억이 나네요. 물론 지금은 완벽하진 않지만 제가 직접 겪은 이 부분들이 여러분들이 영상을 만드실 때 조금이나마 도움이 되었으면 좋겠습니다. 그럼 여러분 오늘도 즐거운 영상 편집 타임 되시길 바랍니다. 그럼 안녕!